বাড়িত আনা অইযাইবো, দুনিয়ার থাকিন কানেকশন কাটা অইযাইবো। বন্দা যুদিন মুমিন থাকে, সাতো আসমানর পর্দা সরানি অইবো, যে ঘর তার লগে বানানি অইছে, অউ ঘর দেখবো। যে ছেলে একবার যুদিন খাসি করে, একবার যুদিন গলার আওয়াজ বার করে, কান্দে, চাইর পাঁচ রুম হসাইতেও থাকলে আপনে যে ঘরো কান্দের, অউ ঘরো আইয়া আপনার পরিবাররে জিগাইন কিতা অইছে। আইজ অউ বাইচ্চায়, অউ ছেলে, অউ মেয়ে চিৎকার মারি মারি আপনার সামনে কান্দের, "আব্বা, আম্মা", ফিরিয়াও আপনে চাইতরা না, কানেকশন কাটা অইগেছে। ই সময় শরীলর কুনু অঙ্গে কাম করতো না। ডাক্তরে চাবি দিয়া আপনার পাওর তলেও চাইবো, বুড়ি আঙ্গুল থাকিন লই আস্তা শরীল ঠান্ডা অওয়া শুরু অই যাইবো। সকরাতর সময় যুদিন জবানেদি আল্লাহ, আল্লাহর রসুলর নাম জারি অয়, ফিদ দুনিয়া ওয়াল আখিরা, দুনিয়া আখিরাতর মধ্যে আপনে কামিয়াব। আপনার নৌকা ডুবিতে ডুবিতে পার অই যাইবো। আর যুদিন আপনার জবানেদি আল্লাহর নাম জারি অয় না, বেঈমান অইয়া, মুশরিক, মুলহিদ, মুনাফিক অইয়া দুনিয়ার থাকিন উঠিয়া যাও, ঠিকানা জাহান্নাম অইবো। যেটা আল্লাহর নবীয়ে ফরমাইছইন, আখের এতেবার অইবো মৌতর সময়, সকরাতর সময়, কলিমা যুদিন নসিব, আল ইবরাতু বিল খাওয়াতিম। এই সময় জবানেদি আল্লাহর নাম যুদিন চাই আমি আর আপনে জারি করতাম, দিলর শক্তি দিয়া, আতর শক্তি দিয়া, ব্লাডর শক্তি দিয়া কুছুয়ে কাম অইতো না। ই সময় দিলো কার মায়া আছে, কার মহাব্বত আছে, কারে বাঁচাইছে ই দিলো, যারে বাঁচাইয়া রাখবো, দিলে পাম্পিং মারবো, অটোমেটিক জবানে দিয়া লা ইলাহা ইল্লাল্লাহ মুহাম্মাদুর রাসূলুল্লাহ বারইবো। বহুত বড় এক নবাব সাব আছলা, তানর একটা তুতা পাখি আছলো। পাখিগুরে তাইন বড় দাম দিয়া লইছইন। লওয়ার রিজন অইলো, এই পাখিটায় আল্লাহ, আল্লাহ, আল্লাহ কইয়া ডাকে। তুতার ময়না পাখির ডাক আল্লাহ কত ভাল লাগে। মানুষ আইতা হামানির পরেও আল্লাহ, বারইতে সময় আল্লাহ, মানষে দেখাত আইতা ই পাখি। একদিন সাহেব উপর তালাত বালাখানাত তাইন আরাম ফরমাইতরা। পাখিয়ে আল্লাহ আল্লাহ তইয়া তার যে ন্যাচারাল যে ডাক আছে, চেউ চেউ কইয়া পাখির যেটা ডাক, অগু দেওয়া শুরু করলো। বালাখানাত থাকি নবাবে কইলা, "পাখিটা তো বড় ধুকেবাজ দেখি, লইলাম বড় টেকা দিয়া, দাম দিয়া, এখন আল্লাহ আল্লাহ ডাকাত অইয়া তার আসল যে ডাক, ফিতরতি যে ডাক, অউ ডাক শুরু করলো।" খুব জলদি উপরে থাকিন তলে আইলা, আইয়া দেখইন যে ফিঞ্জিরাত এই পাখিরে রাখা অইছে, এই ফিঞ্জিরার মুখ খোলা। আর মেকুরে ফিঞ্জুরার মুখ খোলা দেখিয়া তে কইছে, "বিন বুলায়ে মেহমান আমি, আনা দাওয়াতি মেহমান, আর খানি যুদিন ইলা প্লেটো থাকে থুয়া, লেট করি লাভ আছে নি?" মেকুর মোটামুটি তার আজরাইল বনিয়া মারি দিছে জাফটা। আর জাফটা দিতেউ ধরছে একদম গর্দনার রগো। মেকুরে দেখছে, আব ইয়া তাব, আমি তো মরি যাইমু, শেষ আমার কাম। অউ হে জুরে জুরে চিল্লানি শুরু করছে। হালাকি ই সময় তো আরো জুরে আল্লাহ কইতো না নি, অন্তিম সময় আল্লাহ, আল্লাহ আরো জুরে কইতো। ই আল্লাহ, আল্লাহ তইয়া ন্যাচারাল যে ডাক, অউ ডাক। মালিক সাহেব তলে থাকিন উপরে আইতে আইতে মেকুরে তার কাম শেষ করি দিছে। মেকুরে যে সময় দেখলো মালিক বড় টেনশন, গুসায়, আর মেকুর ভাগি গেছে। পাখি যে সময় মালিকে আতো লইলো, পাখি তো জান বাহাক অই গেছে, মরি গেছে পাখি। কিন্তু নবাব সাব এক টেনশন, অন্তিম সময় সারা জীবন আল্লাহ আল্লাহ ডাকিয়া আইলো, মেকুরে যে সময় হামলা করলো, ই সময় তো আরো আল্লাহ কইতো। ই আল্লাহ তইয়া চেউ চেউ যেটা ন্যাচারাল ডাক আছলো, এগু ডাকে কেনে? অউ বালা এক আলিমর কাছে গেলা, গিয়া কইলা, "বুঝছো না নি?" তাইন কইলা, "বুঝছো না নি ব্যাপার কিতা?" কইলা, "জি না।" কইলা, "তুমার দিমাগর পর্দা ইখান মুটা আছলো, ই ওয়াইজ অকলর ওয়াজ, উলামা অকলর নসিহত বুঝো আইতো না। অউ আল্লায় তুমার সব থাকিন মায়ার জিনিস মারিয়া তুমারে বুঝাইছো।" কিতা জিনিস? এই যে ফাক্কিরে যেটা আল্লাহ, আল্লাহ শিখানি অইছে, এই আওয়াজ, এই ভাষা জবানো আসলো তার। এগু শিখাইল ভাষা, এগু জবানর ভাষা। অতার লাগিন আইতে যাইতে আপ ডাউনো হে আল্লাহ, আল্লাহ কইতো। কিন্তু তার যে ন্যাচারাল যে ডাক, এগু চেউ চেউ হউ ডাক আসলো। আর অন্তিম সময় দিলর ভিতরে ন্যাচারাল যে ডাক থাকবো, আওয়াজ থাকবো, অকটা বার অইবো। অউ ফাক্কিয়েও মরতে সময় তার ন্যাচারাল ডাক ডাকিয়া মরছে। এখন তুমার ভিতরে যুদিন তুমি আসলি আল্লাহর মুহাব্বত হারাও, কেউ যুদিন তুমার আশপাশ তলকিনও করইন না, এর বাদেও তুমি তুমার লা ইলাহা ইল্লাল্লাহ কইয়া মরবায়। আর যুদিন এই দুনিয়া, এই দিলর ভিতরে, এই দিলর দুনিয়াত আল্লাহ, আল্লাহর রসুলর মায়া মুহাব্বত যুদিন থাকে না, সারা জাহানর মানষে যুদিন সাইডে আইয়া তলকিন করইন, এর বাদেও কলিমা নসিব অইতো না। পাকিস্তানর এক আলু কারবারি, আলু তো খুব চলে না নি? তার দিলো দিমাগর ভিতরে আলু আসলো, আলুর কারবার করতো। রাইত ঘুমাইতেও আলু দেখে, ফজর অওয়ার বাদ থাকিন আলু, রাইত ঘুমাইবার আগ পর্যন্ত, আর রাইত স্বপ্নেও আলুর হিসাব করে। দিলো তো আর কুনু অপশনও নাই আল্লাহর, আলু আলু। পীর জুলফিকার সাব নকশবন্দি দামাত বরকাতুহুম তান কিতাবর মধ্যে লেখইন, মরবার সময়, সকরাতর সময় আশপাশ পরিবারর মানষে বইয়া আল্লাহ, লা ইলাহা ইল্লাল্লাহ, মুহাম্মাদুর রাসূলুল্লাহ পড়িতরা। হে কিতা কয়? হে খালি কয়, "আলু, আলু, আলু, আলু।" দুনিয়াত আলু কইছে, দিলো আলু হারাইছে, আর মরতে সময়ও আলু বার অইছে। তার ঠিকানা খানো অইবো? জাহান্নাম তার ঠিকানা। তে আল্লায় ফরমাইতরা, "وقضى ربك ألا تعبدوا", তুমার রবে ফয়সালা করি দিছইন, শুনো, এবাদত সিরিফ আল্লাহর লাগি, গায়রুল্লাহর লাগি এবাদত জায়েজ না, আল্লাহর লাগি এবাদত করতাম। যত বেশি আমরা ইবাদত করমু, আল্লাহর লগে সম্পর্ক বাড়িতে থাকবো। কলিমা অলা একটা বাক্য, যে কলিমা পড়িলে আল্লাহর লগে আমরার রিশতা সম্পর্ক স্থাপন অয়। ই এলাকাত আমি আমার জীবনো প্রথমে আইছি। আমারে চিনবার আগে যুদিন আমি অবায় গাড়ি লইয়া যাই, আর গাড়ি যুদিন আমার অসুবিধা নষ্ট অই যায়, গাঁওর সব ভাইয়াইন্তে দেখবা, অইন্যর গাড়ি যেলা নষ্ট অয়, তানরও তো নষ্ট অইছে। পরিচিত নাই, সম্পর্ক নাই, অতার লাগিন আপনাইন কেউ বাড়িতা না, আগুয়াইতা না। এখন যুদিন এই ওয়াজর পরে আমার গাড়ি অনো আইয়া নষ্ট অই যায়, দেখার বাদে ফালাইয়া যাইবা গি নি? মাতইন না ভাই অকল। কেনে? সম্পর্ক অইগেছে। আর সম্পর্কর একটা ফায়দা থাকে। এখন আপনাইনও যুদিন হাইলাকান্দি গিয়া হজরতর মাদ্রাসার কান্দাত যুদিন কুনু অসুবিধা অয়, আর আমারে যুদিন কইন, "মৌলানা, আপনে তো আমরার গাঁওত ওয়াজো গেছলা", আমি আপনাইন্তরে আউড় দিয়া আর হরিয়া ফিস দিয়া বাগিমু নি কুন চাই? হত্তাল ইমকান আপনারে বাড়িত নিমু, যতখান পারি সাহায্য করমু। কেনে? চন্দ্রপুর এলাকাত আইয়া আপনার লগে আমার সম্পর্ক অইগেছে। তে সম্পর্কর ফায়দা আছে, আর ই সম্পর্কয় মানষরে মুসিবত থাকিনও বাঁচায়। বড় বড় মুসিবত থাকিন সম্পর্কর কারণে মানুষ বাঁচি যায়। সম্পর্কর কারণে যে কাজ অইতো না, ই কাজ অফিসো অই যায়। তদ্রুপ আল্লাহ মালিক, আর আমরা অইলাম মামলুক। আল্লাহ খালিক, আমরা মখলুক। আল্লাহ গনি, আমরা ফকির। তানর লগে রিশতা আমরা কিলা জুড়িতাম? يا من لا تراه العيون, নয়ন দিয়া দেখা যায় না তানরে। ولا تدركه الأبصار, দিলর নয়নও আল্লাহ পর্যন্ত পৌঁছের না। ولا تخالطه الظنون, দিমাগও আল্লাহ পর্যন্ত পৌঁছে না। এই আল্লাহর লগে আমরা সম্পর্ক কিলা স্থাপন করতাম? অত বড় আল্লাহ, যে চেয়ারো বইন, وسع كرسيه السماوات والأرض, আসমান আর জমিন থাকিন বড়। এই আল্লাহর লগে সম্পর্ক স্থাপন করবার তরিকা আল্লাহ তাবারক ওয়া তাআলায় নবীজিয়ে ফরমাইয়া গেছইন, "قولوا لا إله إلا الله", আল্লাহর নাম আর নবীজির নাম জপিলাও, মুমিন আর মুসলমান বনি যাও, আল্লাহর লগে সম্পর্ক স্থাপন অই যাইবো। সুবহানাল্লাহ। তুমি মুসলমান বনি যাইবায়। আর ই সম্পর্কর ফায়দা কিতা? সারা জীবন যুদিন নাফরমানি করো, আর ভিতরে যুদিন ইমানর চিঙ্গারি থাকে, আর ভিতরে যুদিন ইসলামর চিঙ্গারি থাকে, জবানো যুদিন ইসলাম, দিলো ইমানর চিঙ্গারি থাকে, আল্লায় গুনার কারণে জাহান্নামো জরুর দিবা হিসাবর বাদে, কিন্তু লা ইলাহা ইল্লাল্লাহ পড়ার কারণে সম্পর্ক অইছে, একদিন আল্লায় আপনারে জাহান্নাম তাকিন বার করিয়া জন্নতো দিবা। কউক্কা সুবহানাল্লাহ। এই সম্পর্কর কারণে। কলিমা অইলো সম্পর্ক। এখন খালি সম্পর্ক রাখলে অইতো না। মৌলানার লগে আমার পরিচিত অইছে 3 বছর আগে ধনীপুর। সম্পর্ক আছলো না, মোটামুটি তাইনও আমারে ফাউরিলাইছইন, আমিও তানরে ফাউরিছি। এখন মুলাকাত অইছে, বাতচিত অইছে, পুরানা সম্পর্ক আবার নতুন অইছে। দূরইর মিছাল দিয়ার না, অউ জাগার উদাহরণ দিয়ার। নতুন মহাব্বত আবার জাগিছে, অতীত মনো আর। এখন হাইলাকান্দি যাওয়ার বাদে আর কওয়া লাগতো না আমারে চিনছইন নি, আর আমিও তানরে কওয়া লাগতো না যে আপনে আমারে চিনছইন নি। রিলেশন সম্পর্ক পুরানা যেগু, অগু নতুন করা অইছে মাত কথার মাধ্যমে। এই আল্লাহর লগে সম্পর্ক গাড়া করবার তরিকা, আমার ভাইয়ে থুড়া আগে মাতিয়া গেছলা, সালাত, নামাজ। ফোনো মাতিলে সম্পর্ক কায়েম থাকে, আর ফোনো যুদিন মাত কথা অয় না, ব্লাডর রিলেশন যেগুলো রিশতা থাকে, ইতাও মানষে ফাউরিলায়। আর ফোনো কেউরর লগে যুদিন অউ বানাইল কুটুমও যুদিন থাকউক্কা না কেন, ফোনো যুদিন মাত কথা থাকে, তে ব্লাড সম্পর্ক থাকিন আরো ঘন সম্পর্ক অইযায়। তে মাত কথার মাধ্যমে, তে আল্লাহর লগে মাতিতাম কিলা? আল্লায় আমরারে নমাজ দিয়া দিছে। মৌলা আলী রাদিয়াল্লাহু আনহু ফরমাইন, যে সময় আমার জানে কয় আল্লাহর লগে মাতিতাম, আমি আল্লাহু আকবার কইয়া নমাজো খাড়া অইযাই। বন্দায় যে সময় কয় আলহামদুলিল্লাহ রব্বিল আলামিন, আল্লায় আরশে আজিম তাকিন ফরমাইন, হামিদানি আবদি, আমার বন্দায় আমার তারিফ করের। তে নামাজর মাধ্যমে আল্লাহর লগে মাত কথা অয়, সম্পর্ক বাড়ে। তে বেশি থাকিন আমরা বেশি ইবাদত করতাম, নামাজ পড়িতাম। তে আমার ভাই অকল, দুস্ত বুজুর্গ, আল্লায় ফয়সালা করি দিছইন, তানর ইবাদত করতাম, তান উপরে ইয়াকিন আর ভরসা রাখতাম। যত বেশি আল্লাহর ইবাদত করমু, অত বেশি আল্লাহর উপরে ইয়াকিন আর ভরসা অইবো। আল্লাহর ইবাদত থাকিন দূরে যাইমু, আল্লাহর ইয়াকিন আর বিশ্বাস আল্লাহর উপরে আমরার কমতে থাকবো। আল্লাহর নবী সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম আগর খরর গুনা সব মাফ, এর বাদেও কামা মিনাল লাইল তাওয়াররামাত কাদামা, রাইত খাড়া অইলে পাও ফুলি যাইতো। কেনে? এই নমাজর মাধ্যমে আল্লাহর লগে সম্পর্ক রাখরা। আর এই ইবাদত যত বেশি করছইন, যত নবী অকলে, অত ইয়াকিন তারার আল্লাহর প্রতি বেশি আছলো। দুনিয়ার কুনু শক্তিয়ে তারারে ইলাইতে পারছে না। হর জিনিস আল্লাহর কাছে খুজিতা, মাঙ্গিতা তারা ইবাদতর মাধ্যমে। আল্লাহর নবী পাহাড়ো আছলা, এক জাগাত থাকিন আইতরা, হেরান লাগছইন, আরাম ফরমাইতরা। সাহাবা অকল থুড়া দূরে গেছইনগি। যাওয়ার পরে আল্লাহর নবীয়ে তানর তলোয়ার যেখান আছলো, গাছর মধ্যে লটকাইছে, লটকাইয়া আরাম ফরমাইতরা। তানামু আইনায়া ওয়ালা ইয়ানামু কলবি। নবীজির এই দুইও চউখ তো বন্ধ অইযায়, ভিতরর চউখ আল্লাহর নবীর বন্ধ অয় না। সুফি হাজরাত অকলে ফরমাইন, ইনসানর যেলা চউখ আছে, যেলা কান আছে, যেলা নাক আছে, যেলা মুখ আছে, যে শরীলর যে অঙ্গ আছে, সেইম তদ্রুপ দিলর মধ্যে অলা অঙ্গ বনতে থাকে। যত বেশি ইবাদত করমু, দিলর চউখ ফুটিবো, দিলর কান ফুটিবো, দিলর নাক ফুটিবো, দিলর জবান ফুটিবো। যেটা আল্লামা ইকবালেও ফরমাইতরা, ডক্টর আল্লামা ইকবাল বহুত বড় এক কবি আছলা, دل سے جو بات نکلتی ہے اثر رکھتی ہے۔ দিল থাকিন শব্দ যুদিন বার অয়, দিলর জবান থাকিন ই শব্দত আসর থাকে। তে আমি কওয়াত আছলাম, আমার ভাই অকল, আল্লাহর নবী তো ঘুমাইতরা। এই দুশমনে তলোয়ার যে সময় ঢাল থাকিন লইছে, فأخرج سيفه من غمده, তলোয়ার নিয়াম থাকিন বার করছে, আল্লাহর নবী তার সামনে খাড়া। আল্লাহর নবীরে হে কইলো, এ মোহাম্মদ, چل بتا، من يمنعك مني، تجھے مجھ سے کون بچا سکتا ہے؟ তোরে আমার থাকিন কে বাঁচাইবো? من يحفظك مني, আমার থাকিন তুই বাঁচবে কিলা? আমারে আর আপনারে যুদিন কুনু আরএসএসে যুদিন তলোয়ার ধরিলায়, আর যুদিন কয়, "চল বাতা কিলা বাঁচিবে তুই, তোরে কে বাঁচাইবো?" 90 ফিসদ মুসলমানে ফাও ধরিয়া কইমু, "আচ্ছা, 2 লাখ তোরে দিলাইমু, ছাড়ি দে আমারে।" আল্লার নবীরে যে সময় কইছে, "من يمنعك مني، مجھ سے تجھے کون بچائے گا؟" আল্লার নবীয়ে জজবা ইমানি, দিলর জবান দিয়া, আল্লার নবীয়ে তান জাহিরি জবান দিয়া কইছলা কিতা বার করিয়া, "আল্লাহ।" আর এক শব্দও বাড়াইছইন না, আল্লাহ। صعق، خر، أخذ سيفا، وقال، من يمنعك مني؟ কাঁপি গেছে, থরথরাই গেছে, আত থাকিন তলোয়ার পড়ি গেছে। নবীজিয়ে উঠাইছইন, উঠাইয়া তার সামনে ধরিয়া কইছইন, "اب بتا، تجھے کون بچائے گا؟" আল্লার নামর উপরে ইয়াকিন আর ভরসার ফায়দা, ই জিনিস নাই আমরার। সাহাবায়ে কেরাম অকলে ফরমাইতরা, "تعلمنا الإيمان، ثم تعلمنا القرآن।" ফার্স্টে ইমান শিখিছি আমরা, আল্লার উপরে ইয়াকিন আর ভরসা আমরা কর্মর মাধ্যমে শিখিছি, এর বাদে কোরআন শিখছি আমরা। ইমান অউ ঘরর ছাদ, নমাজ, রোজা, যাকাত, হজ, চাইর খুঁটি। খুঁটি আপনে 2-2 লাখ টেকা দিয়া বানাইছইন সুন্দরে মার্বল পাত্তর দি, আর দিবারও দিছইন আপনে সোনা, চান্দি, জমরজদ, ইয়াকুত, যেটা নাই ওটাও আনি আপনে দিবার দিছইন, কিন্তু ছাদ দিছইন না ঘরর। ই ঘরর কুনু দাম আছে নি? আপনার জীবনো নমাজ আছে, আপনার জীবনো রোজা আছে, আপনার জীবনো ইবাদত, সব ইবাদত আছে, কিন্তু ইমান নাই। ইমানি নৌকা ডগমগাইতে থাকে, কুনু সময় অবায়, কুনু সময় অবায়। جدھر حلوہ ادھر جلوہ، যেনো হালুয়া দেখলাম, অবায় জলওয়া দেখাই লইলাম। কুনু সময় শঙ্কররেও মানিয়ার, কুনু সময় কাঙ্কড়রেও মানিয়ার, আর কুনু সময় আল্লারেও মানিয়ার। না, دو رنگی چھوڑ دے، ایک رنگ ہو جا۔ আল্লারে যুদিন মানি, كما حقه আল্লারে মানতাম। في العسر واليسر، খুশির মধ্যে, গমির মধ্যে, পরেশানির মধ্যে, আসানির মধ্যে, في الضراء والسراء، ডিপ্রেশনও আর নরমাল অবস্থাতও আল্লারে আমরা মানতাম। মুসিবতো পড়ি আল্লারে কইতাম, বিপদি বনি আল্লারে কইতাম। মুসিবতো যুদিন পড়ো আর আল্লারে ইয়াদ করো, আল্লায়ও মুসিবতো ইয়াদ করবা। কন্ডিশন লাগাইয়া আয়াত ফরমাইতরা, "فاذكروني أذكركم", আমারে ইয়াদ করো যুদিন, আমি তুমাতানরে ইয়াদ করমু। تو دنیا میں یاد کر، میں تجھے آخرت میں یاد کروں گا۔ انسانوں میں یاد کر، میں فرشتوں میں یاد کروں گا۔ رات کی تنہائی میں یاد کر، قبر کی تنہائی میں تجھے یاد کروں گا۔ ایک بالشت آئے گا، دو بالشت، ایک ہاتھ، تو پیدل چل کر آئے گا، میں دوڑ کر آؤں گا۔ تلقيته من بعيد، ঝাপটা মারি আমার রহমতে তোরে ধরি লইবো। সুবহানাল্লাহ। آ تو سہی، یاد تو کر مجھے، আমার উপরে ইয়াকিন তো রাখ। মুসা আলাইহিস সালাতু ওয়াস সালামরে কইলা, "মুসা, ما تلك بيمينك يا موسى؟" তুমার ডাইন আতো কিতা? আমারে যুদিন আপনাইন্তে জিগার করইন, "মনা রুহুল সাব, কইন চাইন আপনার ডাইন আতো কিতা?" তে আমি কিতা আনসার দিমু? জোরে কইন না, না অইন্য কিছু কইমু? এখন যুদিন কই, আপনাইন্তে আমারে জিগার করছইন, "আপনার ডাইন আতো কিতা?" আমি কইলাম, "নিফ।" এর বাদে অগু খুলিলাম, অগুর খর, এর বাদে কইয়ার রিফিল। আপনাইন্তে কিতা কইবা আমারে? কইন না। নাই নি? ছিড়া মনে হয় এনো। ব্যারেল মনে হয় কিছু ছিড়ি গেছে। আরে জিগাইছি আতো কিতা, কইতা কলম, শেষ। ই খর, রিফিল, মু, কিতা কিতা। ইগু ইগুর আনসার না। মুসা আলাইহিস সালামরে আল্লায় সুজা ভাবে জিগার করলা, "ما تلك بيمينك يا موسى؟" اے موسیٰ، تیرے دائیں ہاتھ پہ کیا ہے؟ জবাব দিতরা, "قال هي عصاي۔" ইখান ডাইরেক্ট কইছইন, "আল্লাহ, ইগু লাঠি।" টা বাড়াইয়া কইতরা, "আল্লাহ, ইগু আমার লাঠি।" কার? তান আতো তো ইগু তানউ নানি। এর বাদেও কইতরা, "আমার লাঠি।" আচ্ছা, তো শেষ নানি, অই যায় তো। আচ্ছা, এখান বাড়াইছো, শেষ। এর বাদেও বন্ধ কররা না। 2 নম্বর শব্দ আবার কইতরা বাইক্কো, "আতাওয়াক্কাউ আলাইহা", ই লাঠি দি আমি তলে থাকি উপরে উঠি, সাহারা লই, পাহাড়র উপরে উঠা লাগে, লাঠি দি আমি বইটা মারি মারি উঠি। শব্দ আরেকখান বাড়াইছইন। এর বাদেও তো তান বয়ান শেষ অই দিত না নি, এর বাদেও শেষ কররা। এর বাদে, "ওয়া আহুশ্শু বিহা আলা গানামি", আরো যেটা গাছ আছে, ওটার থাকিন ফাত্তা আমি ওগু দিয়া ফাড়ি, আর আমার দুম্বা বকরি যেটা আছে, ওটারে খাওয়াই। শেষ করিলাইতা তো, এর বাদেও শেষ অর না, ওয়াজ চলের তানর। "ওয়ালিয়া ফিহা মাআরিবু উখরা।" আয় আল্লাহ, ইগুর আরো বেশুমার, আনলিমিটেড আরো ফায়দা আছে। আমি তো দুই একটা আপনারে গিনাইছি, আরো বউত ফায়দা আছে। কইতে কইতে রাইত যাইবোগি, ফুড়াইতো না। আর কইতরা কারে? আল্লারে। বন্দায় আল্লারে কইতরা। আর আল্লায় মাত্র এখান জিকার করছলা, ডাইন আতো কিতা? এখন তাইন এমন প্রশংসা লাঠির করলা, লাঠির ই সাইডরও ফায়দা, ও সাইডরও ফায়দা, মাঝখানরও ফায়দা, ফায়দা কে ফায়দা। ওহ মুসা, বাপরে। মুসা, ডাইন আতো কিতা? আমার লাঠি, উপরে উঠি, ফাড়ি, আরো আনলিমিটেড ফায়দা আছে। আচ্ছা, ও এখন আল্লায় কইলা, "ফালকি আসাক।" মুসা, ওগু থুড়া মাটিত ফালাও না। আমার আর আপনার দিমাগো কিতার, মাটিত যুদিন ফালানি অয়, বাউন্স মারবো দুই একবার, একটা আওয়াজ আইবো, তো শেষ তো, আর কুছু না। আল্লাহ তো আল্লাহ। দুশমনে মানষরে মারে, আর আল্লাহ, অউ আল্লাহ দুশমনর ঘরো তানর দুস্তরে ফালইন। কউক্কা সুবহানাল্লাহ। যে সময় তাইন ফালাইছইন, ফালানির বাদে, ফাইদা হিয়া হাইয়াতুন তাসআ। ও লাঠি দেখাই দেখাই ইগুর ফায়দা কইতরা। আর ফালানির বাদে যে সময় সাপ বনছে, বুঝরা নি? সাপ বনার বাদে ইগু খালি তইয়া হরইন খারে, "এ মুসা, কিধর ভাগতা হে? অউ নু কইলে তোর লাঠি, এর বাদে তলে থাকিন উপরে উঠোস, আরো কিতা ফাড়োস, আরো আনলিমিটেড ফায়দা, এখন ভাগোস কেনে?" শোন, আমি অউ আল্লাহ, যে আল্লায় ফায়দা রাখি, অউ আল্লায় নুকসানও দিয়া দেয়। কউক্কা সুবহানাল্লাহ। ইয়াকিন আল্লাহর উপরে। পয়গম্বর অকলর বেশুমার পরীক্ষা অইছে। মুরামুরি কররা একবার। রবে কইলা, "মুসা, মা আসাবাক, তুঝে কিয়া হুয়া?" "ইয়া রাব্বি, ইন্নি উহিসসুল ওয়াজআ ফি বাতানি।" পেটো বড় মুরার, বিষ করের। ঘরুয়া ভাষায় কইয়ার, বুঝরা তো ইনশাআল্লাহ, না নি? আচ্ছা, হউ গাছ দেখরে নি, যা, গাছর ফাত্তা ফাড়িস, ফাত্তা ছেছিয়া রস বার করিস, ফাশরাব আসিরাহা, আর অউ ফাত্তার রস পান করিলাইস, শিফা পাইলাইবে। কইছুন কারে? আল্লারে। আল্লায় তরিকা বাতলাইয়া দিছুন, দুনিয়াত সববর জাগা। কর্ম করছুন, পান করছুন, আল্লায় বালা করি দিছুন। কিন্তু গাছ ইগু মনো রইছে, পেটর বিষর গাছ। কয়েক মাস পরে অলা থুড়াথুড়ি মুরামুরি অইছে, খুব দৌড়াইয়া গেছইন। দৌড়াইয়া গিয়া ফাত্তা ফাড়িছইন তান হউ হগু দিয়া, লাঠি দিয়া। ছেছিছইন, রস বার করছইন, পান করছইন। ফাশতাদ্দাল ওয়াজ, পেটর বিষ বাড়ি গেছে এখন। এখন খুব বেশি, আগর থাকিন বেশি মুরামুরি করইন। অউ আল্লায় কইলা, দ্বিতীয়বার এখন কইতরা। ফার্স্ট স্টেপও কইছইন না, 2 নম্বর স্টেপও কইছইন। মা আসাবাক ইয়া মুসা, কিয়া হুয়া, পেহলে সে জিয়াদা তুম তেড়ে মেড়ে হো রহে হো? আল্লাহ, অউ গাছর অনো যেগু কইয়া দিছলায়, অউ ফাত্তা ফাড়িলাম, ছেছিলাম, রস খাইলাম, বিষ বাড়ি গেল। মুসা, ফার্স্টে কারে কইছলায়? তুমারে কইছি। দেখছলায় নি আমি শিফা দিছি। এখন তুমার জেহেন হবায় গেছে। ইবায় থুড়া সময়র লাগি না গিয়া হবায় গেছে। তে আমি অউ আল্লাহ, যে আল্লায় ফাত্তার রসো শিফা রাখছি, অউ আল্লায় ফাত্তার বিষো, জেহেরো, বিমারি বাড়ানিরও সিফত রাখিয়া থই দিমু। সুবহানাল্লাহ। পেটো বিষে ধরছে, বিমার অইগেছি, লখনউ যাইতা, গুয়াহাটি যাইতা, চেন্নাই যাইতা, বোম্বাই যাইতা, দুবাই যাইতা, ডাক্তর দেখাইতা, যেতা দেখাইবার দেখো, কমাজ কম তো দুই রাকাত নমাজ পড়ি রবর সামনে তো ঝুঁকো আর ঝুঁকিয়া তো কও, মওলা, চেন্নাইর ডাক্তরর আতো কুনু শিফা নাই, হে যেতা দুয়াই দিবো ইতার শিফা নাই। মওলা, তুইন যুদিন তার আতর মধ্যে কেরামতি দিয়া দেস না, আর ইতা দুয়াইর ভিতরে যুদিন শিফা দেস না, মওলা, দুনিয়ার কেউ শিফা দিতে পারতা না। অতা লাগিন তোর কদমো ঝুঁকিয়া মওলা, আমি যাওয়া লাগে দুনিয়া সববর জাগা যাইয়া, ও মওলা, তুইন শিফা দিয়া দে। তোর 2 লাখো মনো কয় শিফা আসলো না, আর দুয়ার কারণে তকদির বদলি দিছত, আল্লায় তোরে কিতা লালার দুয়াইতো শিফা দিয়া দিলাইবা, সুবহানাল্লাহ। আমরা না, বেরো আজার বাদে, একাউন্টর ইগুন শেষ অওয়ার পরে, এর বাদে গিয়া আল্লারে কই, এর বাদে মেসাবর গেছে নিয়া 500 টেকা দি কান্দি কান্দি, দোয়া করবা হুজুর, কতখানো দেখাইলাইছি, হ্যাঁ, আল্লায় শিফা। আরে ভাই, কস না আল্লারে, আল্লারে কইলে আল্লায় শিফা দিবা, না কইলে কিলা দিবা? আর আমরা আল্লারে এমন কওয়া কই, বুঝরানি? যেগু কওয়ার নাম আরবিতে কইন দোয়া, সালাম ফিরাইলাম আর আত উঠাইলাম, গোসাইলাম, আমিন। ইতা বুলে আল্লারে কওয়া। 99 ফিসদ মুসলমানে আল্লারে কয় না। ইতা তো ঢং করা। কইন না নি কেউররে ছিড়ানি, বুড়ি আঙ্গুল দেখানি। ইগু আবার কি জাত দোয়া? বালা করি, রব্বানা আতিনা ফিদ দুনিয়া হাসানা ওয়া ফিল আখিরাতি হাসানা ওয়া কিনা আযাবান নার। আয় আল্লাহ, তুইন আমারে দুনিয়ার বালাই দে, আখিরাতর বালাই দে, জাহান্নামর আগুন থাকিন তুইন আমারে বাঁচা। দিল থাকিন আমরা কয়জনে দোয়া বাদে কই, নমাজ বাদে? আবার আর হর নমাজর পরে ফরজ নমাজর বাদে দোয়া কবুল অয়। আমি আর আপনে দোয়াও করি না। দুনিয়ার মানষর কাছে খুঁজো, হে নারাজ। মৌলানারে কইলাম 100 তো দিলাইলা, আর একবার কইলাম দিলাইলা, আর একবার কইলাম দিলাইলা, এর বাদে ফোন আর উঠাইতরা না। দুনিয়ার হাল অগু। বন্দার কাছে খুঁজো, হে নারাজ, আর আল্লার কাছে না খুঁজিলে আল্লা নারাজ। আমরা খুঁজিয়ার না, আনা খুঁজিয়া বুলে পাইলাইতাম। আল্লার উপরে ইয়াকিন আর ভরসা থাকা লাগবো। তে আমার ভাই অকল, দোস্ত বুজুর্গ অকল, وقضى ربك ألا تعبدوا إلا إياه, আল্লার ইবাদত করতাম, আল্লার সামনে ঝুঁকিতাম। যে সময় বন্দা মুজরিম, বড় মুজরিম, যে সময় পুলিশর সামনে অলা আত উঠাইলায়, পুলিশে এই সময় শুট করতে পারতো না। কানুনে কয় না, লয় কয় না, আত উঠাই দিছে, তারে মারিও না। বন্দায় আত উঠাই দিছে, আল্লাহু আকবার, মওলা তুমি বড়, আমি মুজরিম, আত উঠাইছি। এর বাদে হ্যান্ডকাপ তার বান্ধে, নমাজো। জুরুম সাবিত করের, হে বন্দা, আমি ভুল করিলাইছি। আর কানো অলা জাগাত বান্ধিয়া রাখে যে দুই জাগার মাঝখানো রাখছে, পেটর তলে আর লজ্জাস্থানর উপরে। এই দুই জিনিসে মানষরে বরবাদ করিলায়। অউ দুই জিনিসর ভিতরে হে তার হ্যান্ডকাপ লাগায়। বড় বড় ডাকাইতর যে আত বান্ধা অয়, খরেদি না, আগেদি বান্ধা অয়। এই বান্ধিয়া কয়, "মওলা, আমি মুজরিম, তুমার দরবারো খাড়া অইগেছি।" সুবহানাকা পড়ের, আলহামদুলিল্লাহ পড়ের। এর বাদে তসল্লি আয় না তার, থুড়া ঝুঁকে, "মওলা, মনো কয় আমার সিনা দেখিয়া তুমার পছন্দ আর না।" গুনার মাফি চাইয়ার, এর বাদেও মনে মনে কইবা সিনা দেখাইয়ার, আচ্ছা ঝুঁকিয়া কইয়ার তুমারে, সুবহানা রাব্বিয়াল আজিম, তুমি পাক পবিত্র, তুমি বড়, আমি গুনেগার মুজরিম। কয়েকবার কওয়ার বাদে বন্দায় উঠে, উঠিয়া কয়, "আল্লায় মনো কয় শুনিলাইছে।" সামি আল্লাহু লিমান হামিদা, তানর প্রশংসা তারিফ যেটা করছি আল্লায় শুনিলাইছইন, আমারে মনো কয় মাফ করি দিলাইবা। আবো তসল্লি আয় না। অউ মওলারে কয়, "ও আল্লাহ, যে কপালরে দুনিয়ার কেউরর সামনে ঝুকাইছি না, জান দিলাইছি, কিন্তু এই কপাল ইজ্জতির টুকরারে কেউরর সামনে ঝুকাইছি না, আইজ তুমার কদমো, তুমার পাওর সামনে ঝুকাইয়া মওলা, তুমারে কইয়ার, তুমি বড়, তুমি বড়, আমি ছোট, আমি গুনেগার।" আল্লায় ফিরিস্তা অকলরে কইন, "দেখরে নি, আমারে মানাইবার লাগি কততা করের।" খনে উবায়, খনে, হ্যাঁ, কিতা অয়, রুকুর মধ্যে যায়, খনে সজদাত যায়, খনে অউ শব্দ দিয়া ডাকের, খনে আজিম কর, খনে আ'লা কর, খনে কয় সুবহানা রাব্বিয়াল আ'লা। দেখরায় নি কত দিয়া ডাকের। এখন দেখরায় আস্তা মানুষ আমার সামনে ঝুকি গেছে, আর তুমরা কইছো কি ফিতনা করবো। শুনো, বিইজ্জাতি ওয়া জালালি ওয়া কিবরিয়াই, আমার ইজ্জত, আমার জালাল, আমার বড়াইর কসম খাইয়া কইয়ার, হে ঝুকনেওয়ালা বন্দার গুনা আমি মাফ করি দিলাইলাম। সুবহানাল্লাহ। তে আল্লার ইবাদত করতাম, ইবাদতর তৌফিক বহুত বড় নিয়ামত আল্লার। ইবাদত করা যেলা নিয়ামত, চেইম অলা ইয়া এর থাকিন আরো বড় নেয়ামত অইলো আল্লায় এবাদতর তৌফিক দিতা। ওয়াজ শুনা বউত বড় সওয়াবর কাম, কিন্তুক এই শুনবার লাগি আল্লায় তান ঘরো বুয়াইছইন, অউটাও আল্লার সব থাকিন বড় নেয়ামত। فیضانِ محبت عام ہے، عرفانِ محبت عام نہیں۔ আল্লায় তানর হক কই দিছইন, তে আমার এবাদত করো। 2 নম্বর, আসমানওয়ালায় আরেক হকর কথা কইতরা, আমার বাদে যুদিন কুনু হক সব থাকিন বড় থাকে মখলুকর মাঝে, আমি তো খালিক, আর মখলুকর মাঝে জমিনর উপরে যুদিন সব থাকিন বড় কুনু হক থাকে, এই হক অইলো وبالوالدين إحسانا। তুমার মা আর তুমার বাফর লাগি তুমি বালা সুলুক করিও, ব্যবহার করিও। إما يبلغن عندك الكبر, যুদিন أحدهما أو كلاهما, দুইওজন থাকিন একজন ইয়া দুইওজন ওল্ডো যাইনগি, বুড়া যুদিন অইযাইন, আখেরি অবস্থাত যুদিন যাইনগি, বিছনার যুদিন মুসাফির বনি যাইন, فلا تقل لهما أف, তুমার মার সামনে, তুমার বাফর সামনে তুমি উফ কইও না। উফ, উফ কারে কয়? মুখতলিফ তফসির উফর করছে। এক তফসির অইলো, এক বন্দা যুদিন ঘুমো থাকে, একবারে ফেড়া ঘুমো, ভাই ইয়া বইন ইয়া বিবিয়ে যুদিন গিয়া কইন, "এরে উঠো না, তুমার অউ কর্মর সময় অইগেছে।" বন্দা ফাল মারি উঠে না। বেশি গেহেরি ঘুমো থাকলে মুড়া দে দুই একটা ঘুমো। মুড়া দিতে সময় একটা আওয়াজ বার অয়, বুঝছইন নি ভাই অকল? ঘুমো মুড়া দিতে একটা আওয়াজ বার অয়, এই আওয়াজ এগু হে জানিয়া বার করে নি, অটোমেটিক বার অইযায়। বস, অগুর নাম অইলো উফ। তুমি জানিয়া না, আনজানর মধ্যেও তুমি তুমার মা বাফর সামনে ইলা শব্দ ব্যবহার করিও না, যেটায় তুমার মা বাফর চোট লাগে। ইবনে আব্বাস রাদিয়াল্লাহু আনহুমায় ফরমাইতরা, "لو أن الولد وقف بجانب الوالد", কুনু বন্দা ইয়া কুনু ছেলে যুদিন বাফর সাইডে যুদিন খাড়া অয়, উবানো থাকে, আর চাদর এখান যুদিন ফিন্নো থাকে, আর চাদর ইখান কিতা অইছে, জমিনো পড়ি গেছে, আর কাপড় ইখান জমিনো, "فنثر ثوبه", কাপড় অখান কিতা করছে, উফরেদি উঠাইছে, "فطار عليه الغراب", তুরাব, আর এই উঠানির কারণে মাটিত তো লাগছে, উফরেদি উঠাইছে, উঠানির কারণে বালু ইয়া মাটি উড়িয়া বাফর শরীলো গিয়া লাগি গেছে। আরে ধুল যুদিন লাগে, উঠানির বাদে একটা ধুল উড়ে না নি? এই ধুলও যুদিন উড়ি যায়, আর উড়িয়া বাফর শরীলো ইয়া মার শরীলো যুদিন লাগে, থুড়াও যুদিন লাগে, "كتب عند الله عاقا", এই বন্দারে, এই ছেলেরেও আল্লার কাছে নাফরমান ছেলে হিসাবে শুমার করা অয়। কউক্কা নাউজুবিল্লাহ। এক কাপড়ও যুদিন বাফর মার সামনে অলা উফরেদি দিতে মা আর বাফর চেহারাত ইয়া শরীলো ধুল লাগে, এই বন্দারেও আল্লায় কইতরা নাফরমান, নাফরমান। একবার আল্লার নবী মিম্বরো আছলা, তিনবার আল্লার নবী এক শব্দ কইতরা, "أبشروا، أبشروا، أبشروا", বশারত, খুশখবরি, খুশখবরি। এর বাদে আল্লার নবী লামছইন তলে। সাহাবা অকলে জিবার করলা, "لمن البشرى يا رسول الله؟" ই খুশখবরি কার লাগি? কার লাগি খুশখবরি? কিতার খুশখবরি? জন্নতর খুশখবরি। কারে? ও আল্লার নবীয়ে ফরমাইতরা, যে বন্দায় পাঁচ ওয়াক্তর নামাজ পড়িবো, যে বন্দায় পাঁচ ওয়াক্তর নামাজ পড়িবো, তার লাগি খুশখবরি। আল্লায় তার লাগি জন্নত তৈয়ার করিয়া রাখছইন। إلا الشرك بالله وعاق الوالدين। কিন্তু দুই গুরো মানষরে আল্লায় জন্নতর খুশবু শুঙ্গাইন না। কইলা কে কে? এক নম্বর, যে আল্লার লগে শরিক ঠেরাইবো, বুতর পূজা করবো, আল্লার কাছে মদদ না চাইয়া অইন্যর কাছে চাইবো, ইগুরে আল্লায় মাফ করি দেইন না। দুই নম্বর, যে মা বাফর নাফরমান থাকবো। আল্লার নবী আরেক হাদিসো ফরমাইতরা, আল্লাহ অনো খুশ অইবা যেনো তুমার বাপ খুশ থাকবা। আর যুদিন আল্লাহ বাপ নারাজ অইযাইন, তে আল্লাহ নারাজ অইযাইবা। ইন্নাল জান্নাহ তাহতা আকদামিল উম্মাহাত। অবশ্য জন্নতরে আল্লায় মার ফাওর তলে রাখছে। ইজ্জতি জিনিস ফাওর তলে থাকে না, বেইজ্জতি জিনিস। এই মার ফাওর তলে মতলব, তুমি মার ফাওর তলে ঝুঁকি দাও, মার ফাওর তলর ধুলিরও বরাবর না, তেউ গিয়া তুমি ইজ্জতি জিনিস পাইবায়। মার সামনে গলত ব্যবহার না, মারে গাইলেইও না। ফজরর নামাজ পড়িয়া ইয়াতাওয়াজ্জাহু ইলাল ইয়ামান, আল্লার নবী ইয়ামনর দিকে দি অলা খাড়া অইতা, কাপড়রে হরাইতা, চাদর যেখান ফিন্দিতা। আর ইয়ান্তাজিরু সালামা ওয়েস, ওয়েসর সালামর ইন্তেজার করতা। সাহাবা অকলে কয়েক দিন দেখার পরে কইলা, "ইয়া রাসূলুল্লাহ, আপনে দেখি ডেইলি ইয়ামনর দিকে দি সিনা করিয়া কাপড় অলা সিনারে খুলতে থাকইন আর হাওয়া লইতে থাকইন, কিতা ব্যাপার?" আল্লার নবীয়ে কইতরা, "আমি ইন্তেজার করিয়ার ইয়ামনর হাওয়া অবায় আইতো, আর ইয়ামন থাকিন আমার আশিক ওয়েসে সালাম পাঠার, অউ সালামর আমি ইন্তেজার করিয়ার, আর আমিও মদিনাত থাকিন জবাব দিমু।" সাহাবা অকলে কইলা, "ইয়া রাসূলুল্লাহ, ওয়েসে আপনারে বালা পাইন নি? মায়া আছে নি ওয়েসর আপনার লগে?" কইলা, "বালা, কুনু ডাউট নাই, তান মায়া আছে আমার লগে।" কইলা, "যুদিন মায়া থাকে, লিমাযা লাম ইয়াজি মিন ইয়ামান, ইয়ামন থাকিন আইন না কেনে? ওয়া জাআ বিলাল মিন হাবশা, ওয়া জাআ সুহেব মিন রুম, ওয়া জাআ সালমান ফিন ফারস।" হালাকি আপনার আশিকর মাঝে একজন বিলাল আছইন, হাবশা দেশ ছাড়িয়া আইগেছইন আপনার অনো। আপনার আশিকর মাঝে একজন সুহেব আছইন, তাইন রুম সম্রাট দেশ ইখান ছাড়িয়া তাইন আপনার মহব্বতো আইয়া ঝুঁকি গেলা। আর হযরত সালমান তাইন ফারস ছাড়িয়া আইগেলা, ইয়েমন তো হাবশা, এর বাদে রুম, এর বাদে ফারস, ইতার তা কিন্তু খাসায় আছে, তাইন আইতে পারইন না নি? কইলা, "আইবার ইজাজত তো কইন, পারমিশন লইন, আমি দেই না।" ইয়া রাসূলুল্লাহ, আপনে দেইন না কেনে? অত বড় নেয়ামত সাহাবী বনতা আপনারে দেখিয়া, এই নেয়ামত থাকিন আপনে দূরে রাখইন কেনে? আল্লার নবীয়ে জবাব দেইন, ইয়েমনর মধ্যে বিছনার মুসাফির তানর বুড়হি মা, অউ বুড়হি মার কারণে আমি দেই না। যুদিন ওয়েস মদিনাত আইয় আর তান মার যুদিন কষ্ট অইযায়, এই কষ্ট আমি বরদাস্ত করতে পারতাম না, অতা লাগিন আমি ইজাজত দিয়ার না। এক ব্যক্তিরে আল্লার নবীয়ে সাহাবী বনাত থাকিন রুকিতরা একমাত্র মার কারণে, মার কারণে। এক সাহাবী টুকরির মধ্যে তান মারে লইছে, তাওয়াফ করছে। মায়ে পেশাব পায়খানা করলে টুকরি ওয়াসিতা অইয়া আস্তা শরীলর মধ্যে বিকরিত, পাক পবিত্র করাইয়া বহত কষ্ট করি মার হক আদায় করছে। হজর আল্লার নবীরে কইলা, "ইয়া রাসূলুল্লাহ, আমি আমার মার হজ অলা আদায় করছি, বড় কষ্ট অইছে। আআদ্দাইতু হাক্কা ওয়ালিদাতি, কিন্তু আমি আমার মার হক আদায় করি লাইছি নি?" কিয়া প্যারা জবাব দিছইন আল্লার নবী। আল্লার নবী সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর রুহে মুবারক করোড় হা করোড় রহমত বরসুক। আর আমরা সবে একবার দুরুদ ফাটাই, সবে কউক্কা সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম। শুনো জওয়ান ভাই অকল, আল্লার নবীয়ে জবাব দিতরা, "ও সাহাবী, তুমার মার পেটো যে তুমি 10 মাস 10 দিন আছলায়, ইয়া 9 মাস আছলায়, যতদিনও থাকো, তুমি যুদিন ডাইন সাইডে থাকো, মা যুদিন বাউ কারওয়াটে ঘুমাইন, তুমারে ডাইন থাকিন বামে আনতে যে কষ্ট অইছে, ইয়া তুমি বাম সাইডে থাকো, মায় ডাইন সাইডে আনতে একবার কারওয়াট বদলিতে যে কষ্ট অয়, অউ একবারকুর কষ্টরও তুমি হক আদায় করছো না।" কউক্কা সুবহানাল্লাহ। মার মাকাম। ইবনে হায়াওয়া বহুত বড় এক মুহাদ্দিস। তাইন যে সময় হদিস পড়াইতা, শ শ মুহাদ্দিস অকল তানর